ำมื้อนี้พี่น้อง ถาดใหญ่ๆ เลย โอ้ นี่พี่น้อง พี่น้อง ทั้งเล็บมือนางครับ วุ้นเส้น เส้นนุ่มๆ เลยครับพี่น้อง สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนครับผม มื้อนี้ก็มาพบพ้อกับบ่าวลุง ลูกอีสานแชนแนลคือเก่าครับ มาพบพ้อกับบ่าวลุงแรงงานไทยในไต้หวันคือเก่าเด้อครับพี่น้องเด้อ เอ้า มื้อนี้บ่าวลุงก็บ่ได้ไปไสดอกครับพี่น้อง บ่ได้ไปเที่ยวไส บ่ได้ไปเลาะไสดอกเนาะครับเนาะ เอา มื้อนี้ก็มีโอกาสได้เฮ็ดยำกินพี่น้อง ก็เลยมากินนำพี่นำน้องครับ มาสู่พี่สู่น้องกินครับผม มาแซ่บๆ นำกันเด้อ มื้อนี้บ่าวลุงได้ยำวุ้นเส้นครับพี่น้อง ยำวุ้นเส้น ใส่หมูยอ ใส่ปลาหมึก ใส่เล็บมือนางครับพี่น้อง พุ้นน่ะ เบิ่ง โอ้ นัวเป็นตาแซ่บคักครับพี่น้อง ก็แกล้มผักหลายอย่าง มีเทิงสลัดครับพี่น้อง สลัด โหระพา บักถั่ว กะหล่ำ สะระแหน่พี่น้อง เอ้า จั่งใดก็มาแซ่บๆ นำกันเด้อพี่น้องเด้อ ครับผม มื้อนี้กับข้าวแลงกับยำครับพี่น้อง กับบ่าวลุงลูกอีสานแชนแนลเนาะ เอ้า มาบ่เว้าหลายพี่น้อง มาแซ่บๆ นำกันครับผม เล็บมือนางครับ ยำมื้อนี้พี่น้อง ถาดใหญ่ๆ เลย โอ้ เบิ่งพี่น้อง คำใหญ่ๆ เลยพี่น้อง เทิงปลาหมึก พี่น้อง เทิงเล็บมือนางครับ เบิ่ง วุ้นเส้น เส้นนุ่มๆ เลยครับพี่น้อง นะครับพี่น้อง เข้าตา สุดยอดพี่น้อง แซ่บ สุดยอดเลยพี่น้อง มาแซ่บๆ นำกันเลยพี่น้องเด้อ ยำวุ้นเส้นพี่น้อง ใส่หลายอย่างเลยพี่น้อง ทั้งเล็บมือนางเนาะ ทั้งพี่น้อง เล็บมือนาง ทั้งหมูยอพี่น้อง ใส่หมูสามชั้นพร้อมเด้อพี่น้อง มันดีครับ เข้ากันเลยอะ เป็นหมูมะนาวไปเลย อู้ พี่น้อง แซ่บครับพี่น้อง อิ่มแฮงครับ โอ้ อิ่มหลายครับพี่น้อง แซ่บแฮง เอา สำหรับคลิปนี้ก็บ่าวลุงมากินยำกับพี่น้องเด้อพี่น้องเด้อ ยำวุ้นเส้นครับพี่น้อง ก็ใส่เทิงเล็บมือนาง เทิงหมูยอ เทิงหมูสามชั้น เทิงปลาหมึก โอ้ย เทิงแซ่บเทิงเผ็ดพี่น้อง ยังไงก็ฝากพี่น้องกดไลค์กดแชร์กดติดตาม เป็นกำลังใจให้บ่าวลุงลุยอีสานแชนแนลนำเด้อ เอา สำหรับคลิปนี้บ่าวลุงก็ต้องขอตัวลาไปก่อนครับผม สวัสดีครับ